준영이 여기 해줬으면 형도 준영이 짠. 안 갔다 왔어. 왜 이렇게 많이 이렇게 여기다가 이거 커피야. 이거 부어 먹는 거야. 괜찮거든요. 아니 자주 한다고. 네. 그냥 빈 근데 뭐 와가지고. 도시락 있어. 그랬더니 여기 사풀만.
먹을래? 그럼 얘기하면 양. 우리랑 같아. 다 넣어? 다 넣어. 다음에 또 사. 다 넣어. 다 넣어. 다 넣어. 다 넣어. 다 넣어. 다 넣어.